নমস্কার, সুপ্রভাত জানাইয়া আজিকার বিশেষ ভিডিওগ। আমার সমাজ ব্যবস্থা খুবই প্রশংসনীয়, যে সমাজ ব্যবহানাত কোনোদিন আমার কলা কৃষ্টি না মাঙইতাই। যে শিক্ষিতই মাত্রা আমার কলা কৃষ্টি বিপন্ন। আজিকার দিনে মি মাততৌ হুত্তুমৌ আমার সমাজ ব্যবস্থাত কলা কৃষ্টি হাব্বি রক্ষা করেসিতাই সাধারণ মানুয়ে। যদি বিপন্ন করিয়া থসি, ঔতা অইলতাই শিক্ষিত মানুয়ে। শিক্ষিত মানুর আমার কলা কৃষ্টিরে, জাতীয় গৌরবরে বিনষ্ট করতে দ্বিধাবোধ না করতারা। কিন্তু হুত্তুমৌ আমার সাধারণ মানু কলা কৃষ্টি চিন্তা করতে পিঠিত নেইতারা। আজি শ্রীলঙ্কার মতো জাগাহানাত আমার ফিরারতহান আসিল তারা। পাথারকান্দিত যেহান রথহান আসিল তারা, ওরেদে আত্তিগই না চললে রথ এহান না চলের। মন্ত্রীগ্রামর এ রথ এহানর দৃশ্যহান চাদি। আমি মাতে পারিয়ার আমার জাত এহানর দেখি গৌরব এবং কলা কৃষ্টি এ বিশ্বজগতে নেই মাতে পারিয়ার। আমি গৌরব এসাদে জাতিগোষ্ঠী এহানাত আমি জরম অসি। আমি আরাক আগদে চেইক আমার কলা কৃষ্টিহানরকা। আজি বিলবাড়ির রথহান ঘাটহান পার করিয়া যুবকে যে প্রস্তুতিহান নিতারাগা রথহান সাজানিরকা। ঘাটহানাত পয়লা জিনিস বেলতাই, চাক্কাহানি বেলতাই, বাহা বেলতাই, বেলিয়া দক্ষিণ বিলবাড়িত্ত পার করিয়া রথহান হৌপারে নিতারাগা, নিয়া চুলিয়া সাজিয়া সুসজ্জিত করতারা। এরে যে যুবকর অবদান এহান, যে নিজর কলা কৃষ্টিরে রক্ষা করানিকা যুবক এক অইয়া যে কাম এতা করতারা, এতা কিন্তু হুত্তুমৌ আমার রকতে থায়া গেছেগাতা। এতা যুগ যুগান্তরও এতা না মিটিতই। হাই, আমি চিন্তা করিক, আমার কালচার হুত্তুমে রক্ষা করতারাতা কুনতাই। এ রথ এহানাত আস্তা দুনিয়াহানাত আমার মানুয়ে যেসাদে চেষ্টা করিয়া থইতারা রথহানরে সাজানিরকা। এতা দৃশ্য এতা হুত্তুমৌ আমি চিন্তা করে পারিয়ারতা। এদিনও আমি এসাদে হিমপেয়া ঘাটহান পার করিয়া রথহান হংকরতারাতা এহান চিন্তা করে পারিয়ার। কিন্তু তা সত্ত্বেও আজি পাথারকান্দিত দক্ষিণ বিলবাড়ি রথহান এসাদে ঘাটহান পার করিয়া যুবকে আগুইয়া নিতারাগা এবং রথর, সপ্ত রথর মন্ত্রীগ্রামে হাব্বিগে অংশগ্রহণ করতারা। কুণ্ডলীকাক্ষর যে তীর্থস্থানহান ওহানাত হাব্বিগে তিলইতারা। এতা আমার কালচার। আমি ঠিক এ রথর দিনে এসাদে উৎসাহ। বারো ভগতপুর মাণ্ডপে নূতন সজ্জায় এরেহান নৃত্যহান। নিউ ভগতপুরর সবে